কিতাবে আর কালামে বেশ কম। আমি অনো আমার আত দি কতখান লেখি দিলাম। অউ লেখা ইখানর নাম আরবিতে কিতা? কউক্কা কিতাব। কিতা? কিতাব। আর অউ যে আপনারার লগে আমি মাইকো মাতিয়ার, অউ মাত অখানর নাম কিতা? কালাম। তে কোরআনে করিমর আগর নবী অকলর গেছে যেখদিন আইছে, হিকদিন খালি কিতাব আছিল, লেখা আছিল। আর আমরার নবীর গেছে যেটা আইছে, এগুর দুই গুণ, একদিকে ইখান কিতাবও, অইন্যদিকে ইখান কিতাবুল্লাহও, কালামুল্লাহও। বড় করি সুবহানাল্লাহ কউক্কা। তে তান তানর কিতাবর আছিল এক গুণ, আর জালিকাল কিতাবর অইলো, বড় করি কউক্কা, দুই গুণ। একদিকে আল্লার লেখা আর অইন্যদিকে আল্লার কথা। কথা বুঝাইতাম পারছি নি? লেখা কিলা? بل هو قرآن مجيد في لوح محفوظ। আল্লার আরশর সাইডে এক জাগা আছে, ইখানর নাম লওহ, বোর্ড। হুরুতারে মসজিদো ইমাম সাবে বোর্ডো লেখাইন না নি বা, অলা আল্লার এক বোর্ড আছে। দরগা বাহারপুর মাদ্রাসাত যে কোরআন শরীফ পড়া অয়, অউ সারাখান আল্লার আরশর হউ বোর্ডো লেখা। সারাখান। আলহামদুলিল্লাহর আলিফ থাকিয়া কুল আউযু বিরাব্বিন নাসর শেষর সিন পর্যন্ত হনো লেখা। ই লেখা হিসাবে ইখানর নাম কিতাবুল্লাহ। অলা নায় নি? আল্লার লেখা। আর আল্লায় তিলাওয়াত করছইন, অউ তিলাওয়াত জিবরিলে লইয়া রসুলুল্লাহর গেছে আইছইন। আল্লায় মাতিছইন, অউ মাত অখান জিব্রাইলে লইয়া রসুলুল্লাহর গেছে আইছইন। আইয়া তাইন তিলাওয়াত করছইন। পয়লা পয়লা যে সময় রসুলুল্লাহর গেছে কোরআন শরীফ লইয়া আইতা, তে রসুলুল্লাহ হাফিজ সাব অকলর লাখান জবানি করাত লাগি দিতা। হাফিজ পুয়াইন্তে দেখছইন না নি, খালি জুকইন, জুকইন। আল্লার রসুলে অলা খালি জুকিতা। ই জুকাখান আল্লার গেছে বড় কষ্টদায়ক অইছে। সুবহানাল্লাহ। পরওয়ারদিগারে আলমর পক্ষ থাকি জানাই দেওয়া অইলো, ও আমার দোস্ত, এই কিতাবখান তুমার গেছে আমি নাজিল করছি, তুমি কষ্ট করবা লাগি নায়। যখন জিব্রাইলে কোরআন শরীফ তিলাওয়াত করবা, তুমি জুম মারিয়া চোখ বুজিয়া বইও। আমি আল্লায় দায়িত্ব নিলাম, এই কোরআন শরীফ তুমার সিনার মাঝে আমি জমাইয়া দিমু, এবং কোরআন শরীফর অর্থ মতলব যা আছে অগুলাও তুমার সিনার মাঝে জমাই দিমু, এবং এই কোরআন শরীফর বয়ানও আমি আল্লায় তুমার মাধ্যমে করাই দিমু। তুমি খালি চোখ মুজি বইও, বাকিখান বইয়া আমি নিমু। এরপর থাকি আর لا تحرك به لسانك لتعجل به। আল্লায় কইলা, আর উড়াউড়ি করিও না, জবানিও আমি করাইমু, বয়ানও আমি করাইমু, তফসিরও আমি করাইমু, সবটা আমি করাইয়া দিমু। কুন কিতাব? বড় করি কও চাই। হউ কিতাব। ই কিতাবর খবর আদম আলাইহিস সালামে জানইন, ই কিতাবর খবর নূহ আলাইহিস সালামে জানইন, ই কিতাবর খবর মুসা আলাইহিস সালামে জানইন, ই কিতাবর খবর দাউদ আলাইহিস সালামে জানইন, ই কিতাবর খবর শুআইব আলাইহিস সালামে জানইন, ই কিতাবর খবর শীষ আলাইহিস সালামে জানইন, ই কিতাবর খবর হযরত ইউসুফ আলাইহিস সালামে জানইন, ই কিতাবর খবর হযরত দাউদ আলাইহিস সালামে জানইন, ই কিতাবর খবর হযরত ঈসা আলাইহিস সালামে জানইন। হকলে তান তানর উম্মতরে সাবধান বাণী দিয়া গেছইন যে শেষ নবী একজন আইবা, আর এন গেছে কিতাব আইবো। কিতাব আর নবীরে যারা মানবা, আল্লাহ তাআলায় দুনিয়া আখিরাতর সুখ শান্তি দি তারারে মালামাল করবা। এরলাগি ইখান ই কিতাব নায়, অউ কিতাব নায়, কুন কিতাব? বুঝা গেল, এই কিতাবখান ই 1500 বছর আগে যদিও নাজিল অইছে, কিন্তু ই কিতাবর আলোচনা 1.5 লক্ষ বছর আগ থাকি শুরু অইছে। কথা বুঝাইতাম পারছি নি আপনারারে? 1.5 লক্ষ, 2 লক্ষ, যত হাজার লক্ষ বছর অউক, এর আগে শুরু অইছে। আল্লায় কইলা, এত মহান কিতাব আমি নাজিল করছি আমার শেষ নবীর গেছে। কিতাবর মর্যাদা যেলা বেশি, নবীর মর্যাদাও অলা, বড় করি কউক্কা। তবে একটা কথা, কিতাব আগে আইছে না নবী আগে আইছে? কউক্কা চাই দেখি। আগে আল্লায় নবীরে লানিত তুলছইন, সুবহানাল্লাহ পড়উক্কা। 18-20 বরস বয়স অইছে, কুনু দাগ দুম দুর্গন্ধ শরীলো, মাতউক্কা, আইব নাই, চুরি লাঠিয়ামি বদমাশি কুন্তা আছে নি? নাই। আস্তা মক্কার কাফির অকল একমত অইয়া উপাধি দিলা আল। আস্তা ই মক্কার মাঝে অউ এক ফুয়াউ বিশ্বাসী, মানে কুনু বেজাল। অউ কাফির অকলর দিলো একটা বওয়াইয়া দিলা। কোরআন শরীফ নাজিল অইবার আগেউ আমি আমার নবীরে জুত করিলিছি, তুমরা বুঝিলাও এইন বালা মানুষ। তাইন ছোট, ই সময় বালিগও অইছইন না, কাবা ঘর বানাইরা কাফির অকলে। অকলে ধরি আনছইন গিয়া তানরেও। তারা কাবা ঘর তোয়াফ করতা লেংটা অইয়া। কথা বুঝছইন? কইলা, "ই ফিন্নর কাপড় ইখান দি পেশাব করছি, পায়খানা করছি, এই করছি, সেই করছি। ইতা নাও, যেলা আইছলাম অলা।" বুঝছইন? এখন তো হকলে বাড়িয়াইরা আর চক্কর দিরা। বয়তুল্লাহ বানাইতেও অলা হকল লেংটা। আকায়ে নামদার জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অলা তরুণ বয়সী, তানরেও নিছইন বয়তুল্লাহ বানানিত। কইছইন, "কাপড় খুলো।" "না, আমি পারতাম নায়।" সুবহানাল্লাহ কইতায় নায়? হায়া বেশ আছিল না কম আছিল? আমরার অলা বেশ, কারণ আমরা তান উম্মত। দুমছে মানুষ আটিয়া যাইরা, তার মুতে ধরলে তার বই গেল। মাতো না কেনে? লঙ্গি উল্টাইয়া বান্ধিছে আর রুয়ার উগর উন্দা অইয়া। লঙ্গি উল্টাইয়া বান্ধিয়া রুয়া যে রুয়র উন্দা অইয়া, করবাজুর তার খবর আছে নি? সড়কেদি যো হাজার যাইরা সারায় জিয়ারত কররাইন না কররাইন? হেই খবর নাই। হায়া আছে? মাতো না। আর অউ নবীর কওল মুবারক অইলো, "আল হায়াউ শুবাতুম মিনাল।" আইজকাইল আমরা মুসলমান অকলর গেছ থাকি হায়া উঠি গেছে। লজ্জা শরম। আমার নবীর অলা শরম আছিল। একজনে টান মারি লঙ্গি তুড়া ফালাই দিছলা, রসুল্লাহ ফিট অইয়া পড়ি গেছে। বাদে কইলা, "পরর ফুয়া মরি যাইবো রে বাবা, অখন পিন্দাই দেও।" আল্লায় বুঝাই দিলাইলা, এইন যে সময় কামো লাগবা আর এন অনুসরণ যারা করবা, এরা বেহায়া অইতা পারতা নায়। মাতউক্কা বড় করিয়া। এন অনুসারী যারা অইবা, এরা বেহায়া অইতা পারতা নায়। অউ যে মৌলানা সাবরে ক্রেশ দেওয়া অইলো, বন্যা দুর্গত মানষরে সহযোগিতা করছইন। তান বাপর তহবিল থাকি করউক্কা, না যেখান থাকি আনিয়া করউক্কা, বিপদিয়ে তো সাহায্য পাইছে। মাতো না বা? ইগু তাইন ধইয়া পানি খাইবা নি? কুনু কামো লাগবো নি? নিয়া ঘরো থই দিবা। কিন্তু তান কর্মরে, সুকর্মরে স্মরণ করিয়া আমরা যে তানরে একটা সম্মাননা দিছি, ই ইতিহাসটা দুনিয়াত বাকি থাকবো নি না থাকতো নায়? রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেখলা যে ই যে মক্কার মানুষ ইগুন, ইতার মাঝে ইনসাফ নাই, বিচার নাই, হায়া নাই, শরম নাই, কুন্তা নাই। যেগু ধনী, ইগে কান্দার গরিব অকলরে চিপিয়া সারা জাগা জমিন, এ বেটা, হ্যাঁ, ইতা লইয়া যাগি। আচ্ছা, আমার ওয়াজ তো বাইরা ক্যাসেট তো বউত আছে। কি জাত ওয়াজ? ও ভাই, 50-60 হাজার দিয়া নিয়া লামাইতায় যদি, তে বুঝা গেল অনে। যাইতে আত কচলাইবায়, অতা ওয়াজ কেউ হুনবো নি? আল্লায় হিকাই দিলা যে তুমি এক কাম করো, রসুলে দেখলা ধনীয়ে গরিবরে মারিয়া খার, আমরার সমাজো আছে না নাই? মাতইন না কেনে? দুই ভাইর মাঝে দেখো না, এগু গরিব অয় যদি আর একজন লন্ডনি অইযাইন, আমেরিকি অইযাইন, বা যেছা অকলে ধনী অইযাইন, চাইন হাউগুর জাগা অখান আনিয়া তান ঘর অখান লম্বা করতা। মাতো না কেনে? যদি ভাইয়ে দেয় না, তাওয়ে দেয় না, বাওয়ে দেয় না, তে কইলা তাওয়ে দিবে। মার্ডার কেস এগুত হারাইয়া দিয়া কইলা দৌড়ো উঠি যাও। বাদে এমনে অইয়া কইবা, "ভাইসাব, অখানতা নেও, আমি মামলা কাটিয়া উঠি।" চলের নি না চলের না? আমরাও মুসলমান।